टू माय चैनल मस्त फैशन गुरु अंडी ये वीडियो लो शेयर जो बोलते नानो क्रश पटोला अंडी सो क्रश पटोला सारी से तो अच्छा ये कुत्ता कलेक्शन अंडी पर फुल ट्रेंडिंग लो अंडी मार्केट लो ट्रेंडिंग लो अंडी ये दी फाइल प्रिंट आस्त अंडी बॉर्डर मंची फाइल प्रिंटे बागा उतिकिते तप्प पोयेदि कादु मंची क्वालिटी देनंडी क्वालिटी चाला बागुंटुंदंडी मिडिल लो फैब्रिक वच्चेटप्पटिकी डोला सिल्क वस्तुंदंडी ఈ మిడిల్ లో ఫ్యాబ్రిక్ చాలా మెత్తగా ఉంటుంది పిల్లలకి లెహెంగాలకి చాలా బాగుంటుందండి ఇప్పుడు సూపర్ గా సేల్ చేస్తున్నారు ఇదైతే గనక క్రష్ పటోలా సారీస్ దీంట్లో 600 రూపాయల నుంచి 4000 రూపాయల దాకా క్వాలిటీలు ఉన్నాయండి దీనికన్నా తక్కువ రకం క్వాలిటీలు ఉన్నాయి మందైతే మంచి క్వాలిటీ వస్తుంది బ్రాండ్ బాగుంటుందండి మిడిల్ లో ఫ్యాబ్రిక్ అయితే చాలా సాఫ్ట్ గా ఉంటుంది డోలా సిల్క్ ఫ్యాబ్రిక్ వస్తుంది ఫ్యాబ్రిక్ అయితే గనక డోలా సిల్క్ వస్తుందండి క్రష్ పటోలా సారీస్ क्रश पटोला सारीस अंडी दीन कास्ट 650 रूपीस अंडी इवि सूक्ष्म लोपाले मिस् प्रिंट लेनो डैमेज लेकु सेल पर्पस देनिकैना चाला बहुत ऐटम अच्छे कलर्स अभी चूपस्ता फस्ट फस्ट चूप्त कलर्स वेटी पिस्ता ग्रीन कलर अंडी सो मैं पिस्ता ग्रीन कलर कांबिनेशन की रेड वस्तु आ फाइल प्रिंट अच्छे पोदी मैं वाशबल ऐटमे ओके ना सो మీకు బాగా ఉతికితే తప్ప అయిపోయేవి కాదు సారీ మొత్తం కూడా ఇదే విధంగా వచ్చిందండి పెట్టుబడి పర్పస్ అయినా తీసుకోవచ్చు మీకు ఎన్ని కావాలంటే అన్ని పీసెస్ అవైలబిలిటీస్ ఉన్నాయి సింగిల్ సింగిల్ పీసెస్ అనండి అండ్ రన్నింగ్ లో బ్లౌజ్ అయితే వస్తుంది సో ఖచ్చితంగా అందరూ కూడా పర్చేస్ చేసుకోండి చాలా చాలా రీజనబుల్ కాస్ట్ అండి 650 రూపాయస్ ఓన్లీ 650 రూపాయస్ మాత్రమే పడుతుంది షిప్పింగ్ ఎక్స్ట్రా అండి సో నేను చెప్తున్నానండి దీంట్లో 400 రూపాయల క్వాలిటీ నుంచి 4000 5000 దాకా ఉన్నాయి ఇది క్రష్ పటోలా అండి క్వాలిటీ తక్కువ రకం ఉంది డూప్లికేట్ ఉండేది ఉంటది మిడిల్ లో ఫ్యాబ్రిక్ చాలా చీప్ క్వాలిటీది ఉండేది ఉంటది మందైతే డోలా సిల్క్ అండి నేను రేట్ తక్కువ పెట్టానో ఎక్కువ పెట్టానో కాదు నా క్వాలిటీ నేను చెప్తున్నాను సో నచ్చిన వాళ్ళు పర్చేస్ చేసుకోండి క్వాలిటీ ఇస్ మెయిన్ ఇంపార్టెంట్ అండి ఎక్కువ మిస్ ప్రింట్లు మిస్టేక్లు అయితే రావు 100% హ్యాపీగా కొనుక్కోవచ్చు सारी अंडी पिंक अंडी लाइट पिंक की ब्लू बॉर्डर पिंक बॉर्डर वस्तुंदी सो चाला बहुत सारी अच्छे क्रश पटोला अंडी फुल क्रश पटोला अन्ट सो नच्चिन वाळ्ळैते वेंटने आर्डर बुकिंग चेसुकोंडी चाला चाला रीजनबल कास्ट अंडी चाला रीजनबल कास्ट चूडंडी एंत बहुंदो सारी अच्छे क्रश पटोला अयिते वच्चिंदी 650 रूपीस ओनली 650 अंडी शिपिंग एक्स्ट्रा पड़ुतुंदी सो ఖచ్చితంగా లైక్ చేయండి ఈ వీడియోని అయితే మాత్రం ఎక్కువ మందికి రీచ్ అవుతుందండి ఎక్కువ మందికి రీచ్ అవుతుంది పింక్ కలర్ బ్లౌజ్ అయితే వస్తుందండి ఓన్లీ జస్ట్ 650 రూపాయస్ మాత్రమే పడుతుంది క్రష్ పటోలా సారీస్ చూడండి పిల్లల లహంగాలకి దేనికైనా బాగుంటుంది ఇలా క్రషింగ్ అవుతుందన్నమాట అదే మీటర్ లో అయితే 350 రూపాయలు ఉంది 450 కూడా ఉందండి సో మీటర్ లక్క అయితే ఇప్పుడు ఇవి సారీస్ లో అయితే వచ్చేయి चाल बहुत सारीस की मेन देनकोच्छ मैं लेटेस्ट ट्रेंडिंग ऐटम अंडी सो ट्रेंडिंग ऐटम जस्ट 650 रूपी प्लस शिपिंग एक्स्ट्रा उदी ब्लौज चाल बहुत सारी अच्छे सो चक्कर लहंगाल की क्रॉप टॉप की देनको अंदर सूपर कुटिस्ट वीटल तो नेक्स्ट अंडी चूँ मैं सपोटा कलर चूसारा फुल क्रशिंग अन्ट फैब्रिक फुल क्रश्ड अंडी फुल क्रश्ड सारी चूँ मन की सपोटा कलर की मेरून कलर ग्रीन कलर बॉर्डर अच्छे वाली चाल बहुत सारी अच्छे ब्यूटिफुल सारी एक्सलेंट वे कलेक्शन वेरी लिमिटेड स्टॉक अंडी यूनिक कलेक्शन जस्ट 650 रूपीस मात्रमे पड़ती चाल लिमिटेड प्राइस अंडी चाल मंची क्वालिटी डोला सिल्क फैब्रिक चूँ चक्कर मिस् प्रिंट 99% रहा हैप्पी बुक् जस्ट 650 ओनली कलर अंडी कलर चूडी ग्रे लाइट ग्रेश कलर दीद पिंक बॉर्डर ब्लू एमराल्ड ग्रीन बॉर्डर वस्तु चाल बहुत सारी अच्छे इंकन वीट कलर्स वस्ताएन मेको ये सारी कावे आ सारी दीकु अद्भुत कलेक्शन अंडी इंस्टाग्राम फुल ट्रेंडिंग इंस्टा शॉर्ट्स एक्ना सर प्रेजेंट ट्रेंडिंग ऐटम जस्ट 650 रूपीस मात्रमे ग्रे कलर अंडी कलर्स मेंशन चेयंडी क्लारिटी गानी सारी मत्तम इदे विधंगा अयिते वस्तुंदी रनिंग लोने ब्लौज प्रति ओक्कदानिकी ब्लौज वस्तुंदंडी 10 कलर्स वस्ते 10 चूपिस्तानु कलर अंडी इदि कूडा मनकी पेस्टल कलर इदि कोंचेम मनकी सपोटा पीच शेड उंटुंदी चूसारु
ఆ షేడ్ అన్నమాట దీనికి రామా గ్రీన్ కలర్ కాంబినేషన్ తోనే మనకి బోర్డర్ పల్లు మొత్తం అంతా కూడా ఎలిఫెంట్ డిజైన్ అంతా కూడా వస్తుంది ఫస్ట్ టైం అండి మనం ఇలాంటి కలెక్షన్ చేయడము క్రష్ పటోలా సారీస్ జస్ట్ 650 రూపాయస్ మాత్రమే పడతాయి ప్లస్ షిప్పింగ్ ఎక్స్ట్రా అండి క్యాష్ ఆన్ డెలివరీ లేదు ఆన్లైన్ పేమెంట్ అండి గూగుల్ పే ఫోన్ పే బ్యాంక్ ట్రాన్స్ఫర్ ఓన్లీ 650 రూపాయస్ ప్లస్ షిప్పింగ్ అండి వీడియో మొత్తం చూడండి వినండి చాలా చిన్న వీడియో కొన్నా కొనకపోయినా లైక్ మాత్రం కొట్టండి చూడండి ఇది ఒక బ్లూ షేడ్ గ్రే బ్లూ షేడ్ అంట చూసారా ఆ షేడ్ అన్నమాట దీనికి వచ్చేటప్పటికి బ్లాక్ అండి ఇది బ్లాక్ నేవీ బ్లూను డార్క్ నేవీ బ్లూ లాగా ఉంది కొంచెం బ్లాక్ లాగా ఉంది ఏదైతే అదైంది బ్లాక్ అయినా పర్వాలేదు నేవీ బ్లూ అయినా పర్వాలేదు అనుకున్న వాళ్ళు తీసుకోవచ్చు ఇబ్బంది లేదు అండ్ సారీ మొత్తం కూడా ఫుల్ క్రష్ పటోలా అయితే వచ్చిందండి సో బ్యూటిఫుల్ సారీ సో మంచి లేటెస్ట్ ఐటమ్ సూపర్గా వస్తున్నాయి కలెక్షన్స్ అయితే మాత్రం మన ఛానల్ని అయితే ఫర్గట్ చేయకుండా చక్కగా బుకింగ్ చేసేసుకోండి శారీ మొత్తం కూడా ఆల్ ఓవర్ ఇలాగే ఉంటుంది ఆల్ ఓవర్ శారీ అండి ఆల్ ఓవర్ శారీ మొత్తం కూడా ఇదే విధంగా అయితే వస్తుంది సో బ్యూటిఫుల్ శారీ అండి నచ్చిన వాళ్ళు వెంటనే బుకింగ్ చేసుకోండి ఓన్లీ 650 రూపీస్ ఓన్లీ 650 రూపీస్ మాత్రమే అండి షిప్పింగ్ ఎక్స్ట్రా పడుతుంది అడ్రస్ చెప్పండి వెంటనే షిప్పింగ్ చెప్తాము సో సారీ మొత్తం ఇది ప్రజెంట్ ఇన్స్టాగ్రామ్ లో అయితే ఫుల్ ట్రెండింగ్ లో ఉందండి శారీ లావెండర్ కలరు లావెండర్ కలర్ కాంబినేషన్ అండి చిన్న పిల్లలకి ఫ్రాక్స్ కి అయితే అసలు ఎంత బాగా స్టిచ్ చేస్తున్నారో చేపిస్తున్నారు శారీ మొత్తం కూడా మనకి పటోలా అయితే వచ్చిందండి లావెండర్ కలర్ కాంబినేషన్ పింక్ బార్డర్ అయితే వస్తుంది వెరీ బ్యూటిఫుల్ అండి సో వెరీ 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 బ్యూటిఫుల్ శారీ లావెండర్ కలర్ కాంబినేషన్ తో ఉంటుంది అండ్ శారీ మొత్తం కూడా మనకి ఇదే కాంబినేషన్ అయితే వస్తుందండి ఎక్సలెంట్ కలెక్షన్ చాలా బాగుంది శారీ అయితే మాత్రం అండ్ రన్నింగ్ లోనే మనకి బ్లౌజ్ అండి బ్లౌజ్ పీస్ ఈ విధంగా అయితే వస్తుంది దీని కాస్ట్ కూడా అంతే లావెండర్ కలర్ కాంబినేషన్ జస్ట్ 650 షిప్పింగ్ ఎక్స్ట్రా సారీ అండి లాస్ట్ కలర్ పీస్ చూడండి ఎంత బాగుంది అసలు మంచి పీచ్ పింక్ షేడ్ అండి గ్రీన్ రెడ్ కాంబినేషన్ తో పటోలా అయితే వస్తుంది ఫుల్ క్రష్ పటోలా అండి సో ఖచ్చితంగా ఈ కలెక్షన్ మీ అందరికి నచ్చింది అనుకుంటున్నాను తక్కువ బడ్జెట్ లో మీడియం బడ్జెట్ లో 650 రేంజ్ లో అయితే మాత్రం సూపర్ కలెక్షన్ ఇచ్చానండి వీడియోని అయితే ప్లీజ్ లైక్ చేయండి వీడియోని షేర్ చేయండి సబ్స్క్రైబ్ చేసుకోండి మన ఛానల్ ని గ్రూప్ లింక్స్ కూడా ఇస్తాము డిస్క్రిప్షన్ బాక్స్ లో జాయిన్ అవ్వండి థ్యాంక్ యూ సో మచ్.